గుడ్ ఆఫ్టర్నూన్, వెల్కమ్ టు హెల్త్ ప్లస్. నేను రాధిక. ఇవాల్టి మన హెల్త్ ప్లస్ కార్యక్రమంలో గురక అంటే ఏంటి, రావడానికి గల కారణాలు, స్లీప్ యాప్నియా అంటే ఏంటి, దాన్ని ఎలా నిర్ధారిస్తారు, అలాగే ఆధునిక వైద్యంలో ఎలాంటి చికిత్స అందుబాటులో ఉంది ఈ గురకకు మనకు తెలియజేయడానికి మనతో పాటు ఉన్నారు కిమ్స్ హాస్పిటల్ కన్సల్టెంట్, పల్మనాలజిస్ట్ అండ్ స్లీప్ స్పెషలిస్ట్ డాక్టర్ రమణప్రసాద్ గారు. వారిని అడిగి మరిన్ని వివరాలు తెలుసుకుందాం. గుడ్ ఆఫ్టర్నూన్, వెల్కమ్ టు ఆ స్టూడియో. జనరల్గా చాలామంది పడుకున్నప్పుడు కొంచెం సౌండ్ చేస్తూ ఉంటారు. ఒకటి శ్వాస తీసుకున్నట్టుగా కావచ్చు, కొంత పెద్ద చప్పుడు చేస్తూ ఉంటారు. అసలు ఎలాంటి సౌండ్ను మనం గురక అని అంటుంటాం సార్? ఇప్పుడు గురక అనేది మనం శ్వాస తీసుకునేటప్పుడు గాలి ట్యూబ్స్లో ఎక్కడైనా అవరోధం బ్లాక్గా ఉంటే వచ్చే శబ్దమే గురక అండి. సో ఇది చిన్నపిల్లల్లో కానీ పెద్దవాళ్ళలో కానీ ఎవరికైనా గురక రావచ్చు. సింపుల్గా కోల్డ్ ఉన్న వాళ్ళలోనూ, లేదంటే నోస్ బ్లాక్ అయినప్పుడు, థ్రోట్ ఇన్ఫెక్షన్ ఉన్న వాళ్ళలో కానీ సాధారణంగా గురక వస్తూ ఉంటుంది. ఈ గురక గురించి మనం పెద్దగా టెన్షన్ పడాల్సిన అవసరం లేదు. అలా కాకుండా గురక ఎక్కువ శబ్దం ఎక్కువ వస్తుంది, మిగతా వాళ్ళకి డిస్టర్బెన్స్ వస్తూ ఉంది, పక్కన వాళ్ళకి కానివ్వండి లేదా ఆ వ్యక్తికి కూడా. సో ఉన్నప్పుడు ఏమవుద్ది, డిస్టర్బ్డ్ స్లీప్ ఉన్న దానివల్ల మార్నింగ్ లేసాక వాళ్ళ పనులు ఏవైతే ఉన్నాయో సరిగ్గా కాన్సన్ట్రేషన్ చేయలేకపోవడము, అంత చేయాల్సిన పనులన్నీ టైంకి జరగకపోవడము, ఈ కోపం, విసుగు మిగతా వాళ్ళ మీద చూపించడం, ఇవన్నీ జరుగుతూ ఉంటాయి. దీనివల్ల చాలా రకమైన ఇబ్బందులు వస్తూ ఉంటాయి. ఓకే అండి, ఫస్ట్ కాల్ తీసుకుందాం. కరుణాకర్ గారు వరంగల్ నుంచి లైన్లో ఉన్నారు. కరుణాకర్ గారు నమస్తే అండి. నమస్తే మేడం. మీ సమస్య ఏంటో చెప్పండి సార్. గురక బాగుంటుంది మేడం. చెప్పండి. గురక బాగుంటుంది సార్, 44 ఏళ్ళు నాకు. ఓకే. ఇది ఒక రోజు ఉంటుంది, ఒక రోజు ఉండదు. అంటే రోజు గురక రావట్లేదా అండి? ఒక రోజు ఎక్కువ వస్తుంది, ఒక రోజు తక్కువ వస్తుంది? ఒక రోజు ఎక్కువ, రోజు తక్కువ. రోజు అయితే ఏముండదు సార్. వేరే అలవాట్లు ఏమన్నా ఉన్నాయండి? స్మోకింగ్ కానీ, ఆల్కహాల్ కానీ? స్మోకింగ్ అంటే ఆల్కహాల్ అంటే అప్పుడప్పుడు తీసుకుంటాను సార్. స్మోకింగ్ అండి? స్మోకింగ్ అంటే లేదండి. ఓకే. ఇప్పుడు మార్నింగ్ ఎలా ఉంటుందండి? నిద్ర లేసాక ఫ్రెష్గా ఉంటున్నారా, లేదంటే కొద్దిగా మగతగా కొద్దిసేపు పడుకుంటే బాగుండాలా అనిపిస్తుందా? అదేం లేదు సార్, అట్లేం లేదు. లేదు, ఫ్రెష్గానే ఉంటున్నారు. ఉంటుంది సార్. సో గాలి తీసుకునే దాంట్లో ఏమైనా ఇబ్బంది ఉందా అండి? లేదండి. ఈ అలర్జీస్ అలా ఏమన్నా ఉన్నాయండి? తుమ్ములు రావడం కానీ, జలుబు చేయడం కానీ, ముక్కు గారడం? కాకపోతే కొంచెం మెడ నరాలు నొప్పులు లేదని అనిపిస్తుంది సార్. నొప్పుల మాత్రలు అటువంటి ఏమన్నా వేసుకుంటున్నారండి? లేదండి. ఈ నిద్ర మాత్రలు అటువంటివి కూడా ఏం లేదుగా? లేదు లేదు లేదు. మీది మరీ పెద్ద టెన్షన్ పడాల్సిన విషయం ఏం కాదండి. ముక్కు లోపల మనకి ఏదైనా చిన్న కండ పెరిగినప్పుడు టర్మినేట్ హైపర్ట్రోఫీ అంటాం అన్నమాట. దానివల్ల గురక రావచ్చు. లేదంటే మనకి పుట్టుకతోనే కొద్దిగా ముక్కు అద్దూలం అంటాం కదండి, అది కొద్దిగా వంకరకున్నా కానీ డీవియేటెడ్ నేసల్ సెప్టమ్ అంటాం, అలా ఉన్నా కానీ మనకు ఈ రకంగా గురక రావచ్చండి. ఒకసారి దానికి సంబంధించిన పరీక్షలు చేసుకొని మనకి ఎక్కడ అబ్స్ట్రక్షన్ ఉందో దాన్ని తొలగించుకుంటే మీకు గురక తగ్గిపోద్దండి. రైట్ అండి, మీరు అబ్స్ట్రక్షన్స్ ఉంటే ఎక్కువగా గురక వచ్చే అవకాశం ఉందని అంటున్నారు. సో ఇంకా ఏమైనా కారణాలు ఉన్నాయా గురక రావడానికి? అలాగే ఇది పర్టికులర్ అంటే కొంతమంది అంటుంటారు ఎక్కువగా ఒబేస్డ్ పర్సన్లో మాత్రమే గురక వస్తుంది, నార్మల్ పర్సనల్స్లో రాదని చెప్పేసి, దాని గురించి ఒకసారి. ఈ గురక అనేది ఎవరికైనా రావచ్చు అండి, కానీ ఒబిసిటీ, ఊబకాయం ఉండే వాళ్ళలో మాత్రం చాలా ఎక్కువ ఈ గురక వస్తూ ఉంటుంది. మిగతా వాళ్ళతో కంపేర్ చేస్తే ఆల్మోస్ట్ 90% మందిలో గురక ఉంటుంది ఈ ఊబకాయం ఉండే వాళ్ళల్లో. అలానే మనం ఇందాక చెప్పినట్టు ఈ ముక్కు దూలం వంకరగా ఉండడం కానివ్వండి, టర్మినేట్ హైపర్ట్రోఫీ కానివ్వండి, కొంతమంది నాలుక వెనక భాగం బాగా మందంగా ఉంటుందండి, మిగతా వాళ్ళతో పోలిస్తే వీటికి కొద్దిగా ఎక్కువ లావు ఉంటుంది, దానివల్ల కానివ్వండి. కొంతమందికి టాన్సిల్స్ చాలా పెద్ద సైజులో ఉంటాయి. ఆ టాన్సిల్స్ కిస్సింగ్ టాన్సిల్స్ అంటాం. రెండు అలా దగ్గరకు వచ్చేసినప్పుడు గాలి వెళ్ళే ట్యూబ్కి సరిపడా ప్లేస్ ఉండదండి ఆ ట్యూబ్లో గాలి వెళ్ళడానికి. సో అప్పుడు గురక వచ్చే ఛాన్సెస్ ఎక్కువగా ఉంటాయి. అలానే కొంతమందిలో ఈ చిన్న అంటాం కదండి, పుట్టుకతోనే కొద్దిగా చిన్నది ఉంటుంది అనమాట, మైక్రోజ్ఞాతి అని, వాళ్ళల్లోనూ ఈ గురక ఎక్కువ వచ్చే ఛాన్సెస్ ఉంటుంది. అలానే కొంతమందిలో ఈ థైరాయిడ్ ప్రాబ్లం ఉండే వాళ్ళలో చాలా మందిలో గురక ఎక్కువగా ఉంటుంది. ఎందుకంటే ఎక్కువ శాతం థైరాయిడ్, హైపోథైరాయిడిజం వాళ్ళు ఎక్కువ ఒబిసిటీ ఉంటుంది కాబట్టి వాళ్ళలో గురక వచ్చే ఛాన్సెస్ చాలా ఎక్కువ ఉంటుందండి. రైట్ అండి, వరంగల్ నుంచి నెక్స్ట్ కాల్ తీసుకుందాం. ప్రదీప్ గారు లైన్లో ఉన్నారు మనతో మాట్లాడడానికి. ప్రదీప్ గారు చెప్పండి. సార్ ఇప్పుడు మా నాన్నకి ఒక 45 years ఉంటాయి సార్. చెప్పండి. అవును సార్, మా నాన్నకి 45 years ఉంటే గురక బాగా వస్తుంది సార్. అది నైట్ సౌండ్ బాగా వస్తుంది, దమ్ము కూడా బాగా వస్తుంది సార్. దమ్ము కూడా వస్తుందండి? దమ్ము వస్తుంది, ప్లస్ బాగా గురుకుంటుంది సార్. నిద్ర కొంచెం కష్టంగా పోతాడు. మీరు ఎప్పుడన్నా మీ ఫాదర్ గాలి తీసుకోవడం ఆపేసినట్టుగా మళ్ళీ కొద్దిసేపటికి ఏమన్నా పెద్ద శబ్దంతో గాలి తీసుకున్నట్టుగా ఏమన్నా అనిపించిందండి నిద్రలో? ఉలిక్కి పడి లేయడం కానీ? అప్పుడప్పుడు ఇట్లా నిద్రలో ఇట్లా బాగా తీసుకుంటారు సార్ దమ్ము. సడన్ గా ఉలిక్కిపడి నిద్రలో లేచినట్టు అలా ఏమన్నా అనిపిస్తుందండి? అయితే సార్. ఇప్పుడు ఉదయాన్నే ఫ్రెష్గా ఉంటారండి, లేదంటే కొద్దిగా టైం దొరికితే నిద్రపోవడం, కునుకు తీయడం అలాంటిది ఏమన్నా ఉంటుందా?
అదే ఉన్నా సార్, పొద్దున లేస్తారు కానీ ఇట్లా కొంచెం గురక అనమాట. ఇప్పుడు మార్నింగ్ నడిచినప్పుడు మెట్లు ఎక్కినప్పుడు ఏమైనా దమ్ము వస్తుందా అండి? వస్తుంది సార్. స్మోకింగ్ ఏం లేదు కానీ అప్పుడప్పుడు ఆల్కహాల్ తీసుకుంటారు సార్. లావుగా ఉంటారా అండి? మరీ లావుగా ఉన్నారు సార్, ఇట్లా యావరేజ్ ఒక మీడియం సైజ్. 70-80. ఓకే. ఈ మీ నాన్నగారికి స్లీప్ యాప్ని అనే ఒక చిన్న ప్రాబ్లం ఉండొచ్చండి. ఇదేమవుద్దంటే కొద్దిగా మీడియం సైజు ఉన్న వాళ్ళల్లోనూ కొద్దిగా ఎక్కువ సైజు ఉన్న వాళ్ళల్లోనూ ముఖ్యంగా నిద్రలో గాలిలో ట్యూబ్స్ మూసుకుపోతాయండి. ఆ టైంలో మనం తీసుకున్న ఆక్సిజన్ లెవెల్ తక్కువైపోయి కార్బన్ డైఆక్సైడ్ ఎక్కువ అయిపోద్ది. అలా జరిగినప్పుడు ఏంటంటే నిద్రలో కొద్దిగా ఉక్కిరిబిక్కిరి అవ్వడము, పెద్ద శబ్దాలు చేయడం, ఉలిక్కిపడి లేయడం ఇటువంటివన్నీ జరుగుతూ ఉంటాయి. దీనివల్ల ఉదయం లేచాక మిగతా వాళ్ళతో పోలిస్తే వీళ్ళు కొద్దిగా డ్రౌజీగా ఉండడం, అంటే మగతగా ఉండడం, ఏదైనా ఛాన్స్ దొరికితే కూర్చొని నిద్రపోవడం, అది ఆఫీస్లో కానివ్వండి, ఇంట్లో కానివ్వండి, టీవీ చూస్తున్నప్పుడు, ఒకసారి పేపర్ చదువుతున్నప్పుడు, కొంతమంది అయితే ఈవెన్ డ్రైవింగ్ చేస్తున్నప్పుడు కూడా కొద్దిగా తెలియకుండానే కునుకుపాటు తీస్తారండి. సో ఇటువంటి ప్రాబ్లం, ఇటువంటి లక్షణాలు ఉంటే మాత్రం మనం దానికి సంబంధించిన స్పెషలిస్ట్ని కలిసి ట్రీట్మెంట్ తీసుకోవాల్సి ఉంటుంది. రైట్ అండి. హైదరాబాద్ నుంచి ఆంజనేయులు గారు మనతో మాట్లాడడానికి లైన్లో ఉన్నారు. ఆంజనేయులు గారు నమస్తే అండి. సార్ నమస్తే మేడం. మాట్లాడండి సార్. సార్ నమస్తే సార్. నమస్తే సార్, చెప్పండి. సార్ నైట్ పడుకుంటున్నప్పటి నుంచి మరి మార్నింగ్ లేచేంత వరకు కంటిన్యూస్ గా వస్తుంది సార్ బరుగా. ఓకే. అది సార్ మెయిన్ ప్రాబ్లం. ఇంకా మిగతా ప్రాబ్లమ్స్ ఏమి లేవా అండి వీటితో పాటు? స్మోకింగ్ లాంటిది కానీ, ఆల్కహాల్ కానివ్వండి? ఏమీ లేవు సార్. లావేమన్నా ఉన్నారండి? కొద్దిగా వెయిట్ ఉన్నాం సార్. 82 ఉన్నాం సార్. 85. ఓకే. హైట్ ఎంత ఉంటారండి? హైట్ 5.6 సార్. సో మీ వెయిట్కి మీరు లావుగా ఉన్నట్టేనా ఆంజనేయులు గారు? సో ముందు వెయిట్ తగ్గించుకునే ప్రయత్నం చేయాలండి. దాంతోపాటు మిగతా సిమ్టమ్స్ ఏమన్నా ఉన్నాయా? నైట్ ఉలిక్కిపడి నిద్రలేయడం కానివ్వండి, మార్నింగ్ కూర్చొని నిద్రపోవడం, మార్నింగ్ అయ్యేసరికి ఫ్రెష్గా లేకపోవడం, ఇటువంటి సిమ్టమ్స్ ఉంటే మాత్రం స్లీప్ యాప్నియా గురించి మనం ఆలోచించుకోవాలండి. అలానే ఒకసారి థైరాయిడ్కి సంబంధించిన పరీక్ష కూడా చేసి చూసుకోవాలండి మీరు. కరీంనగర్ నుంచి శంకర్ గారు లైన్లో ఉన్నారు. శంకర్ గారు నమస్తే అండి. నమస్కారం అండి. మీ సమస్య ఏంటో చెప్పండి సార్. సార్ ఇప్పుడు మా మిస్సెస్ కు సార్ 48 ఇయర్స్ ఉంటాయండి. చెప్పండి శంకర్ గారు. సార్ నమస్కారం సార్. నమస్తే అండి. సార్ మా మిస్సెస్ కు 48 ఇయర్స్ ఉంటాయండి. చెప్పండి సార్. రాత్రి సార్ గురక బాగా వస్తుందండి. ఓకే. సార్ నిద్రలో కూడా గురక బాగా వస్తుంది. అంటే ఉలిక్కిపడి లేయడం అలా ఏమన్నా ఉంటుందండి? మీరు తట్టి లేపాల్సిన పరిస్థితి అలా ఏమన్నా వస్తుందా? మధ్యలో శ్వాస ఆపేసినట్టుగా అలా అనిపించడం అలాగే మీకు ఏమన్నా? సార్ ఏముండదండి, అంత ఏమున్నది సార్, ఒకటే గురిగా అవుతుంది. ఓకే. తనకి అలర్జీ కానీ అట్లా ఏమన్నా ఉంటుందండి? ఏదన్నా దుమ్ము తగిలినప్పుడు తుమ్ములు రావడం కానీ, ముక్కు మూసుకోవడం అలాంటివి? లేదు సార్, ఏం లేదు. సర్ది అయితే అంతే, ఏం లేదు సార్. అంటే ఎక్కువ సార్లు అవుతా ఉంటుందండి సర్ది? ఇంట్లో పని చేసుకున్నప్పుడు సర్ది అవడం అలా ఏమన్నా ఉంటుందా? లేదు సార్, మా ఇంట్లో పని ఉండదు సార్, వర్కర్స్ ఉన్నారు. ఓకే. సో అది చూసుకోవాలండి. ఇప్పుడు మనం ఏవైతే మిగతా అనుకున్నామో గురకకు సంబంధించిన కారణాలు ఏదైతే మనకి ముక్కులో కండ పెరగడం కానివ్వండి, గొంతులో ఏదైనా టాన్సిల్స్ వాపున్నా కానీ, ముక్కు దూలం సరిగ్గా లేకపోయినా కానీ ఇలా గురక రావచ్చండి. దాంతోపాటు మనకి ఒబిసిటీ ఉన్నా కానీ స్లీప్ యాప్నియా సిండ్రోమ్ ఉండే ఛాన్స్ ఉంటుంది. ఉదయం పూట ఎలా ఉన్నారనేది ముఖ్యమండి వీళ్ళల్లో. సో ఫ్రెష్గా ఉంటున్నారా, లేదంటే కొద్దిగా ఇరిటబుల్గా ఉంటున్నారా, చిన్న మాట కోప్పడిపోవడం, నడిచినప్పుడు ఆయాసపడడం, దమ్ము ఎక్కువ రావడం, ఏదైనా బరువు మోసినప్పుడు కానివ్వండి, కూర్చొని నిద్రపోవడం, ఇలాంటి లక్షణాలు కానీ ఉంటే దాన్ని మీరు సీరియస్గా తీసుకొని ఆ స్పెషలిస్ట్ డాక్టర్ని కన్సల్ట్ అవ్వాల్సి ఉంటుందండి. ఖమ్మం నుంచి సంతోష్ గారు మనతో మాట్లాడడానికి లైన్లో ఉన్నారు. సంతోష్ గారు నమస్తే అండి. నమస్తే మేడం. మాట్లాడండి సార్. సార్ నమస్తే సార్. నమస్తే సంతోష్ గారు, చెప్పండి. పల్మనాలజీ డిపార్ట్మెంట్ అంటే చెస్ట్ ప్రాబ్లమ్స్ లేదా? అవునండి. సార్ మా బ్రదర్ కి ఒక 8 months బ్యాక్ సర్జరీ అయింది సార్. చెస్ట్ దగ్గర ఏమైందండి? చెస్ట్ దగ్గర సర్జరీ అయింది సార్. లోపల సిస్ట్లు ఉన్నాయని అంటే సర్జరీ చేశారు. ఏమున్నాయండి లోపల? ఏమున్నాయన్నారు? సిస్ట్లు ఉన్నాయి సార్. సిస్ట్. ఓకే. అంటే కమ్మల్లో ఉండగా రిపోర్ట్ లో బుల్లా సిస్ట్లు ఉన్నాయని ఇచ్చారు. ఓకే. హైదరాబాద్కి వచ్చి సర్జరీ చేయించుకున్నాము. ఓకే. సార్ అయిపోయాక కూడా డాక్టర్ గారు చూసిన డాక్టర్ గారు కూడా ఇంకా లోపల సిస్ట్లు ఉన్నాయమ్మా అని అన్నారు సార్. ఓకే. మనకు పేథాలజీ రిపోర్ట్లు 3 చోట్ల కూడా రిపోర్ట్ పంపించాము, అన్ని నార్మల్ అని. అయితే నేను మానసికంగా టెన్షన్ పడుతున్నాను సార్ మా బ్రదర్ కోసం. ఏం డాక్టర్ గారు ఏమో మెడిసిన్ ఏమి లేదు, లోపలైతే సిస్ట్లు ఉన్నాయని అంటున్నారు. ఓకే. నేను మా బ్రదర్ గురించి హోమియోపతికి వెళ్ళాలి, అసలు ఏం టెన్షన్ మానసికంగా. ఓకే.
ఈ నిజానికి సిస్ట్లు అనేవి స్మోకర్స్లో ఎక్కువ వస్తాయండి, ఊపిరితిత్తుల లోపల గాలి బుడగలు అంటాం వీటిల్ని. సో ఈ బుడగలు ఎన్ని ఎక్కువగా ఉంటే అంత దమ్ము వస్తుందండి, అంత ఆయాసం ఉంటుంది. ఎంత ఎక్కువ స్మోకింగ్ చేశారనే దాన్ని బట్టి ఊపిరితిత్తుల్లో ఆ సిస్ట్లు రావడం జరుగుతుంది. ఈ సిస్ట్లు ఒక్కొక్కసారి ఏమైందంటే పగిలిపోతాయండి, ఎక్కువ పని చేసినప్పుడు కానివ్వండి, ఎక్కువ బరువులు ఎత్తినప్పుడు కానీ, స్ట్రెయిన్ అయినప్పుడు ఈ పగిలినప్పుడు న్యూమోథొరాక్స్ అంటాం, ఊపిరితిత్తులకి బయట గాలి వస్తుంది. అప్పుడు ఎమర్జెన్సీ అవుద్ది, మనం వెంటనే సైడ్ చిన్న ఆపరేషన్ చేసి పక్కన ట్యూబ్ పెట్టి ఆ ట్యూబ్లోంచి ఏదైతే గాలి నిండిపోయిందో దాన్ని బయటకు తీసేయాలండి. అటువంటి సందర్భంలోనే ఆపరేషన్ చేసి మిగతా సిస్టులను కూడా తొలగించే వీలు ఉంటుంది మనకి. కానీ కొన్ని చిన్న చిన్న సిస్టులు ఉంటాయి, అన్ని సిస్టులను ఆపరేషన్ చేసి తీయలేరండి. సో కొంతవరకు సిస్టులు మిగిలిపోతాయి. ఈ మిగిలిన సిస్టుల వల్ల ఇమీడియట్గా వచ్చే ప్రాబ్లం ఉండదు, మందులు ఏమి ఉండవండి వాటికి. మనకి దగ్గుదమ్ము రాకుండా దానికి సంబంధించిన ఇన్హేలర్స్, బ్రాంకోడైలేటర్స్ ఏవైతే ఉంటే అవి వాడుకుంటే కొద్దిగా దమ్ము తగ్గుద్ది. అలానే బరువులు అవన్నీ ఎక్కువ ఎత్తకుండా చూసుకోవాల్సి ఉంటుంది. ముఖ్యంగా జాగ్రత్తలు తీసుకోవాలండి. ఈ వ్యాక్సిన్స్ కూడా ఉంటాయి కదా, పెద్దవాళ్ళు తీసుకునే వ్యాక్సిన్స్, న్యూమోకాకల్ వ్యాక్సిన్స్ అని, ఇన్ఫెక్షన్స్ రాకుండా, న్యూమోనియా రాకుండా అవి కూడా తీసుకోవాల్సి ఉంటుంది. ఆదిలాబాద్ నుంచి సంపత్ గారు లైన్లో ఉన్నారు. సంపత్ గారు గుడ్ ఆఫ్టర్నూన్ అండి. హలో హలో రైట్ అండి, ఇందాక మీరు కాలర్స్తో మాట్లాడుతూ స్లీప్ యాప్నియా అని అన్నారు. సో అదంటే ఏంటి, అసలు ఎలాంటి లక్షణాలు ఉంటాయి? అంటే నార్మల్ గురకకి స్లీప్ యాప్నియాకి గల తేడా ఏమిటంటారు? చాలా ముఖ్యమైన క్వశ్చన్ అమ్మా ఇది. ఈ గురకతో పాటు ఎక్కువ లావు ఉన్నప్పుడు, ఒబిసిటీ ఉన్నప్పుడు, ముఖ్యంగా ఈ గొంతు దగ్గర ఎక్కువ ఫ్యాట్ చేరినప్పుడు, కండ పేరుకుపోయినప్పుడు, ముఖ్యంగా నిద్రలో మనకి ఇలా తెరుచుకొని ఉండే ట్యూబ్ సడన్గా మూసుకుపోవడం జరుగుతుంది. సో ఎప్పుడైతే మూసుకుపోద్దో లోనికి గాలి వెళ్ళడం, లోపల నుంచి గాలి బయటకు రావడం ఆగిపోతాయి. మనం పీల్చుకునేది మంచి గాలి, ఆక్సిజన్ వెళ్తుంది, లోపలికి వెళ్ళి రక్తాన్ని శుద్ధి చేసి బయటకు వచ్చేటప్పుడు ఆగా కార్బన్ డైఆక్సైడ్గా మారుస్తుంది. ఎప్పుడైతే ట్యూబ్ మూసుకుపోయిందో ఆక్సిజన్ లెవెల్ తక్కువైపోద్ది, కార్బన్ డైఆక్సైడ్ లెవెల్ ఎక్కువైపోద్ది. రెండిటి వల్ల మనకు రెండు ప్రాబ్లమ్స్ అనమాట. కార్బన్ డైఆక్సైడ్ పెరిగిన దానివల్ల నేరుగా బ్రెయిన్కి వెళ్ళిపోయి ముందు అంత యాక్టివ్గా ఎనర్జెటిక్గా ఉండేవాళ్ళు అంతా డల్ అయిపోతారు. లేగానే తల మీద బరువు పెట్టినట్లు, తల నొప్పి, ఒక అన్ఎక్స్ప్లెయిన్డ్ ఇరిటేషన్ అనమాట. ఎవరైనా ఒక చిన్న మాట అన్నా వెంటనే కోపం రావడం, అరవడం, వాళ్ళ లోకంలో మత్తుగా ఉండడం, కొంతమంది మెమరీ తగ్గిపోద్ది. టిఫిన్ తినేటప్పుడు కూడా కొంతమంది నిద్రపోతూ ఉంటారు, ఆఫీస్లో పని చేస్తూ నిద్రపోయే వాళ్ళు ఉంటారు. మనం చాలా కార్టూన్స్, అప్పుడప్పుడు ఫొటోస్ కూడా చూస్తూ ఉంటాం, మీటింగుల్లో నిద్రపోవడం, ఇవన్నీ దానికి సంబంధించిన లక్షణాలు అనమాట. అలానే ఆక్సిజన్ తగ్గిపోయిన దానివల్ల కొద్ది దూరం నడిచినా, మెట్లు ఎక్కినా, ఏదైనా బాగా బరువులు పట్టుకొని నడిచినా వెంటనే బ్రీతింగ్ డిఫికల్టీ, ఆయాసం వచ్చేస్తుంది. ఇవి ముఖ్యంగా మనం గమనించే సిమ్టమ్స్ అనమాట. మోస్ట్ ఆఫ్ ది టైమ్స్ స్పౌస్, భర్త కానీ భార్య కానీ ఎవరైతే పక్కన ఉంటారో వాళ్ళు నిద్రలో ఈ పడే బాధ నిద్రపోయే వాళ్ళకంటే కూడా, గురకబెట్టే వాళ్ళకంటే కూడా పక్కన వాళ్ళకి తెలుస్తుంది. ఎందుకంటే సడన్గా గాలి తీసుకొని ఆపేసి మళ్ళీ అన్నట్టుగా ఒక పెద్ద శ్వాసతో బిగిన్ అవుద్ది అనమాట. చూసేవాళ్ళకి చాలా భయంగా అనిపిస్తుంది అనమాట. వాళ్ళు డాక్టర్ దగ్గరికి వస్తారు వాళ్ళని తీసుకొని, ఇలా నిద్రలో అసలు శ్వాస ఆగిపోతుందండి, విపరీతంగా గురక వస్తుందని. ఈ సిమ్టమ్స్ ఇవన్నీ, ఈ లక్షణాలు వచ్చేసి స్లీప్ యాప్నియా సిండ్రోమ్కి సంబంధించిన లక్షణాలు. రైట్ అండి, స్లీప్ యాప్నియాకి సంబంధించి అలాగే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఏంటో తెలుసుకుందాం. అంతకంటే ముందు హెల్త్ ప్లస్లో ఒక చిన్న బ్రేక్.
వెల్కమ్ బ్యాక్ టు హెల్త్ ప్లస్. డాక్టర్ గారు కాల్ తీసుకుందామండి. ఉమేష్ గారు వరంగల్ నుంచి లైన్ లో ఉన్నారు. ఉమేష్ గారు నమస్తే అండి. నమస్తే మేడం. మాట్లాడండి సార్. ఉమేష్ గారు చెప్పండి. సార్ ఇట్లా మా బాబుకు గురుక బాగా వస్తుంది సార్. వయసు అండి? ఒక 50 సంవత్సరాలు ఉంటుంది సార్. ఎంతండి? 50 సంవత్సరాలు ఉంటుంది సార్. ఓకే. ఎక్కువ వస్తా ఉందండి? అంటే అప్పుడప్పుడు విపరీతంగా వస్తుంది సార్ బాగా. సో వచ్చినప్పుడు మాత్రం బాగా ఎక్కువ పెడుతున్నారు? అవును సార్. నైట్ అప్పుడప్పుడు అసలు బాగా వస్తుంది సార్. ఓకే. ఏం పని చేస్తారండి? వ్యవసాయం సార్. వ్యవసాయం. ఈ స్మోకింగ్ కానీ ఆల్కహాల్ కానీ ఏమైనా అలవాటు ఉందా అండి? అప్పుడప్పుడు ఆల్కహాల్ తీసుకుంటారు సార్. స్మోకింగ్ లేదా? స్మోకింగ్ ఏం లేదు సార్. అయితే కొంచెం చెప్పండి ఉమేష్ గారు. అదే మేడం ఇట్లా బాగా తీసుకుంటారు గురక మొట్ట కూడా అప్పుడప్పుడు ఇట్లా దమ్ము బాగా అవుతాయి మేడం. అంటే మామూలుగా ఈయనకి అలర్జీకి సంబంధించిన లక్షణాలు ఏమైనా ఉన్నాయండి? దుమ్ము ధూళి తగిలితే తుమ్ములు రావడం కానీ జలుబు చేయడం అట్లా? జలుబు ఎంత ఎప్పటికీ దమ్ము వస్తుంది సార్. జలుబు తీసుకోవడం జలుబు ఉంటుంది. అప్పుడప్పుడు ఊపిరి తీసుకోవడం కష్టం అవుతుంది సార్. ఇప్పుడు మీరు చెప్పిన లక్షణాలన్నీ అలర్జిక్ బ్రాంకైటిస్ సంబంధించిన లక్షణాలండి. ఈ అలర్జిక్ బ్రాంకైటిస్ అంటే ఏంటంటే మనకి పడని వస్తువులు మనం తిన్నప్పుడు పీల్చినప్పుడు ఈ గాలిలో గొట్టాల లోపల అలర్జిక్ రియాక్షన్ వచ్చి గాలిలో గొట్టాలు మూసుకుపోతాయండి. దానివల్ల తుమ్ములు రావడం, జలుబు చేయడం, దగ్గు, దమ్ము ఇవి వస్తాయి. సో అటువంటివి వచ్చినప్పుడు ఉదయం పూట ఇవన్నీ ఉంటాయండి. నైట్ నిద్రపోయేటప్పుడు ఈ గాలిలో గొట్టాలు మూసుకుపోతాయి కాబట్టి వీళ్ళలో గురకొచ్చే ఛాన్స్ చాలా ఎక్కువ ఉంటుంది. సో ఈ ఏవైతే పడట్లేదో వాటి నుంచి దూరంగా ఉండమని చెప్పండి. ఈ ఊపిరితిత్తులకు సంబంధించిన డాక్టర్కి చూపించుకొని దానికి సంబంధించిన మందులు వాడుకుంటే గురక చాలా వరకు తగ్గిపోద్దండి. సూర్యాపేట నుంచి ఏడుకొండల గారు లైన్ లో ఉన్నారు. ఏడుకొండల గారు నమస్తే అండి. నమస్తే మేడం. మాట్లాడండి సార్. చెప్పండి ఏడుకొండల గారు. డాక్టర్ సాబ్ ఇట్లా మా నాన్నగారు 70 years ఉంటాయి సార్. చెప్పండి. అయితే ఒక 30 years పాటు స్మోకింగ్ చేసింది సార్. ఓకే. అయితే మళ్ళీ బంద్ చేసి కూడా ఒక 20 years అవుతుంది. అయితే ఈ మధ్య బాగా ఆయాసం వచ్చి శ్వాస తీసుకోలేకపోతుంది సార్. అయితే గవర్నమెంట్ ఏరియా హాస్పిటల్ ఉంటే దాంట్లో పోయి పరీక్ష చేయించినాం సార్. చేస్తే ఈసీజీ స్కానింగ్ మన ఎక్స్రే తీసి ఊపిరితిత్తులో వాటర్ ఉందని చెప్పి చెప్పారు సార్. ఇట్లా సంగతి అని ఇమీడియట్లీ పెద్ద హాస్పిటల్ తీసుకోవాలని చెప్పారు. ఓకే. ఇప్పుడు దీనికి 2 రకాల కారణాలండి మీరు చెప్పిన దానివల్ల. కానీ ప్రాబ్లం అంతా ముందు తను చేసిన స్మోకింగ్ వల్లనండి. దీన్ని సిఓపిడి అంటాం, క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్. మన వాడుక భాషలో క్రానిక్ బ్రాంకైటిస్ అంటామండి. సో దీంతో ఏమవుతుందంటే ఊపిరితిత్తులు సాగిపోతాయి. గాలి పీల్చి ఆ స్మోకింగ్ చేసి ఊపిరితిత్తులు సాగిపోయిన దానివల్ల ఊపిరితిత్తుల్లో పనితనం తగ్గిపోద్దండి. సో కొద్ది దూరం నడిచినా, మెట్లు ఎక్కినా, ఫాస్ట్గా నడిచినా, బరువులు మోసినా వెంటనే దమ్ము వస్తుంది. అలా ఉండి ఏముంది, ఈ మధ్యలో ఏదైతే హార్ట్ ఉంటుందో దాని మీద బలం పడి హార్ట్ కూడా ఎన్లార్జ్ అవ్వడం బిగిన్ అవుద్ది. ఎప్పుడైతే హార్ట్ ఎన్లార్జ్ అవ్వడం బిగిన్ అవుద్దో దాన్ని కార్పల్మనల్ అంటాం. హార్ట్ పంపింగ్ యాక్షన్ తగ్గిపోద్దండి. తగ్గిపోయినప్పుడు బాడీలో నీరు నిలబడిపోద్ది. అలానే ఏదైతే నీరు నిలబడిపోద్దో ఆ నీరు ఊపిరితిత్తులకు కూడా వెళ్తుందండి. సో ఇప్పుడు మీరు చెప్పిన లక్షణాలన్నీ ఈ క్రానిక్ సిఓపిడి ప్లస్ కార్పల్మనల్కి సంబంధించినవి. దానికి మంచి వైద్యం అందుబాటులో ఉందండి. మీరు ఊపిరితిత్తుల డాక్టర్కి చూయించుకొని ఆ నీరు బయటకు వెళ్ళే మార్గాలు చెప్తారు. అలానే దగ్గు దమ్ము తగ్గేదానికి కూడా మందులు ఇస్తారండి. పీల్చుకునే మందులు ఉంటాయి, ఇన్హేలర్స్ అని, అవి కానీ నెబులైజేషన్ కానీ ఇస్తారు. వాడుకుంటే ప్రాబ్లం కొద్దిగా కంట్రోల్ అవుద్దండి. కరీంనగర్ నుంచి శ్రీనివాస్ గారు లైన్ లో ఉన్నారు. శ్రీనివాస్ గారు నమస్తే అండి. మేడం నమస్తే మేడం. మాట్లాడండి సార్, మీ సమస్య ఏంటో చెప్పండి. నమస్కారం సార్. నమస్తే శ్రీనివాస్ గారు చెప్పండి. నేను కరీంనగర్లో పనిచేస్తుంటాను సార్. చెప్పండి సార్. నాకు ముక్కులో 2 సైడ్ల మాంసం పెరిగింది సార్. ఓకే. తర్వాత చెట్టం కూడా క్రాస్ వంకర అయింది సార్. ఓకే. ఈ పెరిగినటువంటి మాంసం దానికి తాకగానే తుమ్మలు వస్తున్నాయి. దాంతో పాటు మార్నింగ్ లేవగానే టీవీ తిరుగుతుంటాయి సార్. ఓకే. తర్వాత మీరు చెప్తున్న అన్నీ ఉన్నాయి సార్. నాకు మగతగా ఉంటుంది, నిద్ర కాసేపు ఇంకా పడుకోవాలనిపిస్తుంది, గురక కూడా వస్తుంది సార్. ఓకే సార్. మరి దీనికి ఆపరేషన్ చేయించుకోవాలా సార్, దీన్ని ఏం చేయాలని అర్థం కాక ప్రస్తుతానికి హోమియో మెడిసిన్ వాడుతున్నాను సార్. ఓకే. రెగ్యులర్ గా తుమ్మలు వస్తుంటాయి సార్. ఓకే. ఇప్పుడు మీకు నేను చెప్పినట్టుగా 2 రకాల ప్రాబ్లమ్స్ ఉన్నాయండి. అలర్జిక్ రైనైటిస్ ఉంది, ఇది మనకు అలర్జీకి సంబంధించి మీరు పడన వాటికి ఎక్స్పోజ్ అయినప్పుడు ఈ తుమ్ములు రావడం అది. అలానే కండ పెరిగిన దానివల్ల గాలిలో గొట్టంలో కూడా మనకి అవరోధం ఉందండి.
సో ముందు మీరు స్లీప్ స్టడీ అనేది ఉంటుందండి. ఈ స్లీప్ యాప్నియా సిండ్రోమ్ మనకు ఉందా లేదా తెలుసుకునే పరీక్ష పాలిసోమ్నోగ్రఫీ అంటాం. అది చేయించుకొని దాంతోపాటు ఫేస్ది ఒక ఎక్స్రే ఉంటుందండి. అది తీయించుకుంటే మీకు సర్జరీతో బెనిఫిట్ వస్తుందా, లేదంటే మందులు వాడకంతో సరిపోద్దా, లేదంటే ఏదైనా చిన్న పరికరం వాడాల్సి వస్తుందా అనేది క్లారిటీ వస్తుందండి. కరీంనగర్ నుంచి మరో కాలర్ ఆనంద్ గారు లైన్లో ఉన్నారు. ఆనంద్ గారు నమస్తే అండి. నమస్తే అండి. మాట్లాడండి సార్. సార్ నాకు గురక వస్తుందండి. గురక చాలా సివియర్ ఉంది. బాగా ఎక్కువగా ఉంది ఆనంద్ గారు గురక? అవునండి. సో మీరు వయసుకు తగ్గట్టుగానే హైట్కి తగ్గట్టుగానే బరువు ఉన్నారండి, కొద్దిగా ఎక్కువగా ఉన్నారా? ఎక్కువ ఉన్నాను సార్ కదా. ఓకే. సో వేరే ప్రాబ్లమ్స్ ఏమైనా ఉన్నాయండి? ఇదివరకు ఏంటికి చూపిస్తే డిఎన్ఎస్ ఉందని అన్నారు సార్, నాసల్ సెప్టమ్. అది సర్జరీ చేయాలన్నారు. అండ్ అడినాయిడ్స్ కూడా కొంచెం ఉన్నాయన్నారు, అవి తగ్గినాయని చెప్పారు ఈ మధ్య వెళ్తే. బట్ ఈవెన్ దెన్ అది తగ్గట్లేదు సార్. మార్నింగ్ అసలు ఫ్రెష్ గా అనిపించదు, మగతగా అనిపిస్తుంది. ఓకే. ఈ సిమ్టమ్స్ అన్ని మనకు స్లీప్ యాప్నియా సిండ్రోమ్కి సంబంధించినవండి. ఒకసారి మాత్రం మీరు స్లీప్ స్పెషలిస్ట్ని కన్సల్ట్ అయ్యి పాలిసోమ్నోగ్రఫీ స్లీప్ స్టడీ చేయించుకుంటే సర్జికల్గా బెనిఫిట్ ఉంటుందా, లేదంటే సిప్యాప్ లాంటి పరికరం ఏమైనా వాడాల్సి ఉంటుంది అనేది మీకు క్లారిటీగా చెప్తారండి. హైదరాబాద్ నుంచి సూర్యవర్ధన్ రెడ్డి గారు లైన్లో ఉన్నారు. సూర్యవర్ధన్ రెడ్డి గారు నమస్తే అండి. నమస్తే మేడం. మాట్లాడండి సార్. చెప్పండి సూర్యవర్ధన్ రెడ్డి గారు. సార్ నాకు నైట్ లో బాగా గుర్తు వస్తుందండి. డబుల్ సౌండ్ వస్తుంది మామూలుగా. ఓకే. బాగా పొట్ట బాగా ఎగేస్తాం, చూసిన వాళ్ళు అంటారు బాగా ఎగురుతుంది పొట్ట. మధ్యలో మెలకువ రావడం వల్ల ఏమైనా ఉంటుందండి? ఉలిక్కిపడి నిద్రలో లేయడం కానీ? ఈ మధ్య కాలంలో ఏం లేదు సార్, కూర్చుంటూనే నిద్రపోతాను బాగా. ఓకే. ఇది మీరు స్లీప్ స్పెషలిస్ట్ని కలవాల్సి ఉంటుందండి. దీనికి సంబంధించి అది స్లీప్ యాప్నియాకి సంబంధించిన టెస్ట్ ఏదైతే ఉంటుందో పాలిసోమ్నోగ్రఫీ లేదా స్లీప్ స్టడీ అనేది, అదొకసారి చేసుకొని దానికి సంబంధించిన వైద్యం చేయించుకోవచ్చండి. మీరు దీన్ని నెగ్లెక్ట్ చేయొద్దండి. రైట్ అండి. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఏంటి సార్? దాని లక్షణాలు ఎలా ఉంటాయి? అంటే స్లీప్ యాప్నియా అలానే ఉంటుందా, డిఫరెంట్గా ఉంటుంది? స్లీప్ యాప్నియా అంటే నిద్రలో గాలిలో ట్యూబ్ మూసుకుపోవడం అమ్మ. ఆ మూసుకుపోయేటప్పుడు అబ్స్ట్రక్షన్ వల్ల మూసుకుపోవడం. ఇప్పుడు మనం అనుకున్న కారణాలన్నీ దానికే వస్తాయి అనమాట. ముక్కులో కండలు పెరగడం, అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ మొత్తం ఎక్కడొక చోట బ్లాక్ ఉంటే మనకు అది ఆ ప్రాబ్లమ్స్ వస్తాయి అనమాట, స్లీప్ యాప్నియాకి సంబంధించినవి. ఓకే రైట్ అండి. నెక్స్ట్ కాల్ తీసుకుందాం. హైదరాబాద్ నుంచి కృష్ణ గారు లైన్లో ఉన్నారు. కృష్ణ గారు నమస్తే అండి. నమస్కారం మేడం. డాక్టర్ గారు నమస్కారం అండి. నమస్తే అండి. సార్ నాకు ట్రాన్సిల్స్ ఉన్నాయి సార్. ట్రాన్సిల్స్ వల్ల గురక వస్తుందని నా ఫీలింగ్ సార్. కరెక్ట్ అండి. నా ఏజ్ 31 years సార్. ఓకే. దీనికి ఏమైనా రెమెడీ ఉంది సార్? ఏం లేదండి, ఇప్పుడు మీరు ఒకసారి డాక్టర్ గారికి చూయించుకోండి. టాన్సిల్స్ బాగా పెద్దగా ఉండి ఒకదానికొకటి అంటుకుపోయి ఉంటే గాలి వెళ్ళే ట్యూబ్లో ప్లేస్ ఉంటుందండి గాలి వెళ్ళడానికి. అటువంటిప్పుడు ఈ శబ్దం వస్తుంది, మనకు అదే గురకను అంటాము. మీకు అదొకటే కానీ కారణం అయితే మీరు ఆపరేషన్ చేయించుకొని టాన్సిల్స్ కానీ తీయించేసుకుంటే మీ గురక తగ్గిపోద్దండి. రైట్ సార్. స్లీప్ యాప్నియా వల్ల కావచ్చు, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా వల్ల కావచ్చు, అంటే ఎలాంటి కాంప్లికేషన్స్ వస్తాయి? సడన్గా నిద్రలో నుంచి లేకడం ఒకటి, తెలియకుండానే శ్వాస అనేది ఆగిపోవడంతో చాలా డేంజరస్ కొంతవరకు చెప్పుకున్నట్లయితే కాంప్లికేషన్స్ ఏముంటాయి? ఇది అందరూ తెలుసుకోవాల్సిన విషయం, చాలా ఇంపార్టెంట్. మనం చాలాసార్లు వినే ఉంటాం, నిద్రపోయాడు ఉదయాన్నే లేదు, నిద్రలోనే చనిపోయాడని. అలానే ఇప్పటివరకు బాగున్నాడు సడన్గా పెరాలసిస్ వచ్చిందని. వీటికన్నిటికీ వెనక్కి మనం కారణాలు కానీ వెతికితే దాంట్లో ఆల్మోస్ట్ 30 నుంచి 40% మందికి స్లీప్ యాప్నియా సిండ్రోమ్ ఉంటుంది, అన్డయాగ్నోస్డ్, తెలియని ప్రాబ్లం. సో ఈ ప్రాబ్లం ఉండే వాళ్ళల్లో హార్ట్కి సంబంధించిన ప్రాబ్లమ్స్, మెదడుకు సంబంధించిన ప్రాబ్లమ్స్ చాలా ఎక్కువ. సో హార్ట్కి వచ్చేసరికి చాలామందికి బీపీ లేని వాళ్ళకి బీపీ వస్తుంది. ఆల్రెడీ బీపీ ఉండే వాళ్ళలో ఒక ట్యాబ్లెట్ కాకుండా 2-3 మెడిసిన్స్ అవసరం అవుద్ది. అలా ఫ్యామిలీలో షుగర్ కానీ వచ్చే ఛాన్స్ కానీ ఉంటే, పేరెంట్స్లో కానీ ఉంటే వీళ్ళలో ఒక 10 years ముందే షుగర్ వచ్చే ఛాన్స్ ఉంటుంది. ఓకే. ప్లస్ కిడ్నీ మీద ఎఫెక్ట్స్ పడి కిడ్నీ ఫెయిల్యూర్లోకి వెళ్ళడము, సడన్ కార్డియాక్ డెత్, సడన్ కార్డియాక్ ఫెయిల్యూర్ జరగడం, ఎక్టోపిక్స్ అంటాం, సడన్గా హార్ట్ రేట్ పెరిగిపోవడం, మనకి 80-90 ఉండాల్సిన సడన్గా 120-200 అలా వెళ్ళిపోవడం, అరిథ్మియాస్ అంటాం. ఇవి కూడా చాలా కామన్గా వీళ్ళలో జరుగుతుంటాయి. అలానే ఈ మెదడుకు సంబంధించి లేయంగానే సడన్గా కళ్ళు తిరిగి పడిపోవడం, ట్రాన్సియంట్ ఇస్కిమిక్ అటాక్స్ కానివ్వండి, కొంతమందిలో ఆక్సిజన్ తక్కువైపోయిన దానివల్ల ఫిట్స్ రావడం, సీజర్ డిజార్డర్స్ ఇది చాలా కారణం. అలానే సడన్గా పెరాలసిస్, అప్పటి వరకు బాగున్న వాళ్ళు సడన్గా పెరాలసిస్ రావడానికి కూడా ఇది మెయిన్ కారణం. రైట్ అండి. హైదరాబాద్ నుంచి నగేష్ గారు మనతో మాట్లాడడానికి లైన్లో ఉన్నారు. నగేష్ గారు నమస్తే అండి. మేడం నమస్తే అండి. మాట్లాడండి సార్. నమస్తే సార్. నమస్తే సార్, చెప్పండి నగేష్ గారు. సార్ మా బాబుకి అండి ఇది, మా బాబు ఏంటంటే లాస్ట్ 2 years నుంచి ప్రాబ్లం ఉంది సార్. ఏజ్ అండి?
మా బాబు గురించి అండి. వయసు అండి? 12 సంవత్సరాలు. ఓకే. అదేమైందంటే పొద్దున్నే లేచేసరికి బాగా తుమ్ములు వస్తా ఉన్నాయి, ఇట్లా ముక్కు దురదలు, గొంతులు దురదలు. ఒక్కోసారి పడుకుంటే నోరు తెరిచి గురకలాగా లైట్ గా రావటం జరుగుతుంటే ఒక దగ్గరలో డాక్టర్ చూపిస్తే ఆయన సిట్రజిన్ వాడమన్నారు. అది రెగ్యులర్ గా వాడుతున్నాం. అదేమో వాడితే మంచిది కదా నీకు వాడన్నారు. అది నాకు అర్థం కావట్లేదు ఎక్కడ తీసుకోవాలి. అంటే బాబు ఏమన్నా కొద్దిగా లావుగా ఉన్నాడా అండి, మామూలుగానే ఉన్నాడా? అంటే 45 ఉన్నాడు సార్. 45 వెయిట్ ఉన్నాడు. ఏజ్ 12 years. 12 years 45. ఓకే అండి, మరి అంత ఎక్కువేం కాదు. మీరు ఈ అలర్జిక్ సిమ్టమ్స్ మాత్రం కొద్దిగా చూసుకోవాలండి. ఇంట్లో ఏవైతే బాబుకు పడట్లేదో దుమ్ము, ధూళి, పొగ, ఈ చల్లటి పుల్లటి వస్తువులు చాలా మందికి పడవండి. వాటి నుంచి బాబుని కొద్దిగా దూరంగా పెట్టండి. అలానే బాబుకి ఏవి పీలిస్తే ఏవి తింటే ప్రాబ్లం అవుతుందో వాటికి దూరంగా పెట్టండి. అలానే ఒకసారి ఏంటి డాక్టర్ చూపించి ముక్కులో కండ పెరుగుందా, గొంతులో టాన్సిల్స్ ఉన్నాయో ఒకసారి చూయించుకోండి. వీటిని కానీ కరెక్ట్ చేసుకొని పడని వాటికి దూరంగా ఉంటే బాబుకి తగ్గిపోద్దండి ప్రాబ్లం. రైట్ సార్, ఇందాక మీరు కాలర్స్కి అడిగారు మీకు స్మోకింగ్ అలవాటు ఉందా, ఆల్కహాలిజం ఏమైనా అలవాటు ఉందని. సో వాటి వల్ల ఈ గురక కావచ్చు, స్లీప్ యాప్నీ కావచ్చు రావడానికి ఎంతవరకు అవకాశాలు ఉన్నాయి? వీటి వల్ల ప్రాబ్లం రాదమ్మా, కానీ ఆల్రెడీ ప్రాబ్లం ఉండే వాళ్ళకి 3 రెట్లు ఎక్కువ అయిపోద్ది. ఇప్పుడు స్మోకింగ్ చేసే వాళ్ళల్లో, అదే ఆల్కహాల్ తీసుకునే వాళ్ళలో, స్లీపింగ్ టాబ్లెట్స్ వేసుకునే వాళ్ళల్లో కూడా ఈ స్లీప్ యాప్నియా 3 రెట్లు ఎక్కువ, సివియారిటీ ఎక్కువ. ఓకే, సో దానివల్ల మానేసుకుంటే కొంచెం ఈ ప్రాబ్లం ఉండే వాళ్ళు డెఫినెట్గా మానేయాల్సి ఉంటుంది. మనం లైఫ్ స్టైల్ మాడిఫికేషన్ అనే ఏదైతే చెప్తాం వీళ్ళలో ఫస్ట్ ఈ 3టిని కొద్దిగా దూరంగా పెట్టాల్సి ఉంటుంది. ఓకే అండి, అంటే పేరెంట్స్ కుంటే స్టూడెంట్స్ అంటే పిల్లలకు వచ్చే అవకాశం ఉంటుందా? అంటే వంశపారంపర్యంగా ఇప్పుడు ఒబిసిటీ ఫ్యామిలీలో కానీ ఉంటే వంశపారంపర్యంగా పిల్లలకు కూడా వచ్చే ఛాన్స్ ఉంటుంది. ఓకే, అంటే జనరల్గా ఫుడ్ పరంగా కూడా కొంత కేర్ తీసుకోవాల్సి ఉంటుంది అని అంటుంటారు ఈ గురకకు సంబంధించి. ఎలాంటి కేర్ తీసుకోవాలి ఫుడ్ విషయంలో? ఈ ఫుడ్కి వచ్చేసరికి గురక ముఖ్యంగా ఎవరికైతే అలర్జిక్ బ్రాంకైటిస్ ఉంటుందో వాళ్ళలో గురక వచ్చిన వాళ్ళు ఇప్పుడు మనం అనుకున్నట్టుగా ఈ కొంతమందికి చల్లటి పడవు, కొంతమంది ఫ్రిడ్జ్లో కానీ, కొంతమందికి పులుపు పడదు. సో వాళ్ళు అవి తీసుకున్నప్పుడు అలర్జిక్ రియాక్షన్ వచ్చి గాలి ట్యూబ్ మూసుకుపోవడం, గురక ఎక్కువ అవుతుంది. అటువంటి వాటికి వీళ్ళు దూరంగా ఉంటే గురక మరి ఎక్కువ కాకుండా కంట్రోల్లో ఉంటుంది. కొంతమంది పిల్లలు నోరు తెరిచి పడుకుంటుంటారు సార్, పెద్దవాళ్ళు కూడా కొంతవరకు. అదేమైనా ఎఫెక్ట్ ఉంటుందా? అంటే గురకకు సంబంధించి దానికి దీనికి ఏమైనా సంబంధం ఉంటుంది? డైరెక్ట్ రిలేషన్ అమ్మా అది. సో ఎవరికైతే నోస్ బ్లాక్ ఉంటుందో అది ఏ కారణంగా కానివ్వండి, వాళ్ళు నోరు తెరుచుకొని నిద్రపోతారు అనమాట. సో వాళ్ళలో డెఫినెట్గా గురక వచ్చే ఛాన్స్ ఉంటుంది. సో ఈ నోరు తెరుచుకొని నిద్రపోతున్నారంటే గాలిలో మార్గంలో ఎక్కడ అబ్స్ట్రక్షన్ ఉందని. సో ఎక్కువ శాతం అప్పర్ రెస్పిరేటరీ, ముక్కు నుంచి గొంతు వరకు ఉండే దాంట్లోనే ఉంటుంది. మెయిన్ ముక్కులో దూలం సరిగ్గా లేకపోవడం కానివ్వండి, టాన్సిల్స్ ఎక్కువ ఉబ్బు ఉండడం, అడినాయిడ్స్ స్వెల్లింగ్ ఉండడం, వీటి వల్లనే నోరు తెరుచుకొని నిద్రపోతారు. రైట్ డాక్టర్ గారు, నిజంగా గురక గురించి చాలా విషయాలు చెప్పారు. స్లీప్ యాప్నియా అంటే ఏంటి, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఏంటి, ఫుడ్ విషయంలో ఎలాంటి కేర్ తీసుకోవాలి, చిన్నపిల్లల విషయంలో ఎలాంటి ప్రభావం ఉంటుంది, చాలా క్లియర్గా చెప్పారు. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ. ఇది ఇవాల్టి హెల్త్ ప్లస్. చూస్తూనే ఉండండి టీ న్యూస్.